দুরো, ঘরর কাম করতে করতে আমার জানখান একবারে শেষ। ইস রে বা, জিনিসটা তো আমি বুঝলাম না। বাজার থাকি তো শাকটা আমি আনলাম, আমি রান্ধিয়া যুদি ঘরর বউরে খাবাই, তে আর আমি বিয়া করলাম কিতার লাগি? আখতা যুদি ডাইন বাউ থাকি কুনু মানষে দেখিলায়, তে তো শরম পাইলিমু। না, আমি ঘরর কাম করিয়া তো আমার অইতো নায়। আমার তো গাড়ি এখান আছে, আমারে তো কেউ কয় না আমি গাড়ির মালিক করি। শাক ধোয়াত দেখিলায় যুদি সামান্য জিনিসও মানষে খুঁত ধরিয়া বই রয়। একদিন দুই দিন অইলে ঠিক আছে, সারাটা দিন আমি কাম করি। না, আমি ইলা কাম করলে আমার অইতো নায়। না, আইজ থাকি গিয়া আমি গাড়িখান বার করি। কিতা বেটা, কিতা সমস্যা? উস্তাদ কুন সময় লামছে, বউ দেখি তুই লামস না, তোর কিতা অইছে? ও উস্তাদ, আমি একটা হিসাবো আছলাম, উবাউক্কা, আমি নামরাম। ভাড়া কত কাটছো সকাল দে? উস্তাদ, 10,700 টেকা অইছে। 10,700 কিতা কয়? আচ্ছা, বাদ দেও দেখি। বুঝলাম না, টিপ মারলাম বড়টার, ভাড়া দেখি যে কম। না, না, ইলা দিয়া তার অইবো কিলা? উস্তাদ, আরো লইলা মানে টেকা। প্যাসেঞ্জার এগুন কিপটা, তারা টেকা না দিয়া যাইনগি। তো তুমি দেখিয়া লইতায় না নি? দেখিয়া লইতাম কিলা উস্তাদ, সবেউ বেজাল লাগাই দে। আচ্ছা বুঝছি, সব তো ঠিক আছে। আচ্ছা গুল্লো, আর এক কাম করি, কাইল সকালে আইবায়, আইয়া চাক্কা চাইরোটা আগে ধইও, হ্যাঁ, ঠিক আছে? জি আচ্ছা উস্তাদ, যাইরাম গিয়া, আসসালামু আলাইকুম। না, এমনে তো ফুয়া ভদ্র আছে, থাকলে কয়দিন লগে এমনে সবতা তার ঠিক অইযিবো। মালিক ইনকামও দিলে এমনে সবতা তো অইগেছে, তে আর এক কাম করি, আমার ডেইলির মতো আবার ঘুমাই যাই। অত ঘুমায় ই টাইমে। গাড়ি চালাইতে গেলে ঘুমেও দেয় না গাড়ি চালাইতে। উঠি যাই, ডেইলিকুর মতো ঘুমাই যাই, বাড়িত গেলে তো আর ঘুমাইল যায় না। বউ এগুর খেটখেটি আর কামর জ্বালায়। দুরো, একটু সকাল যাই গিয়া, হেষে গাড়ি বন্ধ করিয়া হে গাড়িত ঘুমাই যাইবো। মোবাইল কিতা করলাম, আনছি নি? আনছি। উবা চাই, একটা ফোন দিয়া জিকা করি, হে কুনানো আছে, আল্লায় জানইন। ই টাইমে আবার কে ফোন দিলো? মনে অয় মাজনে ফোন দিলাইছইন, আর কুনতা নায়। ডাইন বাম তো দেখা যার, মাজনও নাই। দেখি চাইন ধরিয়া। হ্যালো। আসসালামু আলাইকুম মাজন সাব। ওয়ালাইকুম সালাম। কই আছত বেটা? আমি তো মাজন সাব কুলসুমাতা বাড়ির উপরে গাড়িত ঘুমাইরাম। ও বেটা, ডেইলি ডেইলি কুলসুমা ইতার বাড়ির অনো কিতা করস? উবা, আমি আইরাম, গাড়ি লইয়া অনো থাকিস। সুযোগ করি মনে সারা কুলসুমারে দিলা। কাটি দিলা নি ফোন? কইলাম এনে তো এখন। মাজনর আর সন্দেহ কুনু সময় যাইতো না। তানর তো ইনকাম ঠিক মতো দিয়া যাইরাম। ঘুমাই যাই আর কিতা করতাম। কসাই বা গাড়ি কুন জাগাত রাখলো? হউ দেখিয়ার গাড়ি। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও ভাই। ও ভাই দেখো চাইয়া তান হালত খান। ও ঘুমর যন্ত্রণায় আমি তারে গাড়ি খান দিলাম। আর আমি বাড়ির সারা কাম করলাম। বাড়িত গিয়া আইতে আইতে তাইন ঘুমাই গেছইন। ও বা নবাব সাব। জি, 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 মাজন সাব। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তো কই দিল না কিতা মাজন সাবরে? আমিও তো কইলাম মাজন সাবরে কুলসুমতা বাড়ি, এই নয় লাগলাম মাজন। ও বা, আমিও গাড়িত ঘুমাই না। আর গাড়ি খান দিছি রুজির লাগি, তুমারে ঘুমাইবার লাগি দিছি না। আসলে মাজন সাব, আমি ঘুমাইছি না, বাক্কা দূরে থাকি তো জার্নি করি আইছি। অতার লাগি কইলাম, অনো গাড়ির ইঞ্জিন খান তো আবার ঠান্ডা অই যাউক। ও আমি অনো উঠছিলাম, উঠিয়া দেখি ঘুম আইছে। আচ্ছা বুঝছি, এক কাম করো, গাড়ির চাবি কই? জি মাজন সাব, আছে লগে, গাড়ির চাবি গুলো। ও, নুক্কা মাজন সাব। ও বা, একটা কথা হুনো, কথায় আছে নানি, চুরর 10 দিন, আর সাউদর অইলো একদিন। ই কথা আমি তুমারে কেনে বুঝাইলাম জানো নি? আইজ তুমারে আইয়া পাইছি গাড়িত ঘুমো। ইলা ঘুমাইলে তুমি বাড়িত গিয়া ঘুমাও। ই কিতা কইন মাজন সাব? আমি তো ডেইলি গাড়িত ঘুমাই না। আর আমার চাকরি যে ইতো গিয়া, আমার দুষ্টা কিতা? তুমার দুষ্টা অইলো কিতা? তুমি গাড়িত ঘুমাই গেছো। আরো কত সময় চালাইলে তো আরো দুইটা টেকা রুজি করলায় নে। এখন তুমি কত টেকা রুজি করলায়? আর হাঞ্জা পর্যন্ত রুজি করলে কতটা টেকা দিলায় না আমারে? আমার ইজাত ড্রাইভার লাগতো না রে বা, তুমি তুমার অন্য গাড়ি গিয়া চালাইয়া যাও। জি আচ্ছা মাজন সাব, আমি বালা থাকলে আমি আরো গাড়ি পাইমু, আপনার খান আর চালাইতাম নায়। যাই হোক, বড় বালা অইছে, এক বুদ্ধি পাইয়া তারে বিদায় করি দিলাম। দেখি চাইন গেছে গিনি, ও গেছে গিয়া। কি সুন্দরে তাইন আইয়া গাড়িত ঘুমাইরা। 60-70 হাজার টেকা দিয়া আমি সিট খান আনছি, আর আমি একদিন ঘুমাইয়ার না, আমি গিয়া বাড়িত ঘুমাইয়ার, তাইন সিটো ঘুমাই দিরা। যাই হোক, সিট ইখান একবারে লামাইলিছে। দেখি চাইন আমি একবার তা বইয়া কিলা লাগে, ইতা ঘুমাই যাইন কিতার লাগিয়া, ও সিটো কিতা সমস্যা, সিটো সমস্যা না কিতা, দেখি চাই। ও মাই গো মাই, ও মাই গো মাই, যে আরামর ঘুম। বুঝলাম না, গাড়িত তো খালি উঠছিলাম, আর তো কুনু আমার দুষ আছিল না, তে আমার চাকরিটা গেল কিলা? ও ভাই, ও ভাই, অনো উবাও, তুমার গাড়িত দেখলাম কে হুতনো। কিতা কস বেটা, চিনস নি তুই কে? না, আমি চিনছি না কে। ইতা কিতা কয়, মাজন তো গাড়িত ঘুমাইতা নায়, আমার তো ঘুমো লাগিও তো চাকরি গেছে। কিতা কস, আর চাইন দেখিয়া গিয়া কে। সকালায়। ও দেখো, ও দেখো ভাই, ও বেটা হুতনো। ওই স্যার মাতিস না, মাজনে আমার চাকরি খাইলাইলা, আমি গাড়িত ঘুমাই গেলাম, এখন এদিকে তাইনও গাড়িত ঘুমো। খালি আমার দুষ, বুঝা গেল মাজন সাব তাইনও বাড়িত ঘুমাইন না। ইয়াল্লা, ইয়াল্লা, ই কিতা কর, মনে মনে ভাবি কিতা কর। ওবা ড্রাইভার বেটা, ওবায় আও চাই। আসলে তুমি মনো করবায় আমি যে গাড়িত ঘুমাই গেছি, আসলে আমি গাড়িত ঘুমাইছি না। অউ তুমার লগে মাতি আমি হেরান অই গেছি, অউ কইলাম একবার তা আমি সিটো বই, অউ সিটো বইয়া একবার আসলে চউখটা মুজিরাম। বুঝছো নি, আমার গাড়িত ঘুমাইবার কুনু অভ্যাস নাই। ওবা আমি তুমারে লামিয়া কই, তুমি মনো কয় রাগ করিলিছো। ও মাই গো মাই। আর আরোখান কথা রে বা, তুমিও ঘুরিয়া আইছো, আমারও ড্রাইভার লাগবো কয়েকটা দিন বাদে। এখন তুমি যাওগি। আচ্ছা, মহাজন সাব, ঠিক আছে। দেখো না চাইয়া, ড্রাইভার কত শিয়ানা, মনো করছে আমি গাড়িত ঘুমাই গেছি, আইয়া আমারে হেরে হেরে দেখের। আর আসলে তো আমার ঘুম লাগি গেছিল। যাই হোক, তারে তো চাকরির কথা কইছি, যাই ওবা একবার চালাইয়া দেখি গাড়ি ইখানো ইঞ্জিল উঞ্জিল ঠিক আছে নি, মোবিল উবিল খায় নি, রানিং কিতা বা, অত জাম কিতা, মাই গো মাই, আউগাও তে টান মারিয়া। অতটা টেকার সিটো বইয়া আমার সিট খানও শেষ। আর মনে মনে ভাবছিলাম গাড়ি খানো এসি লাগাইমু, অলাউ ঘুমাইয়া টাল অইযিতা। হ্যাঁ, গাড়ি উড়ি নাই, ওবা ঘুরাইলাই। এই যে, এই, আস্তে আস্তে আও।